Hi, I'm Tita Josie, and today I'm reacting to episode 12, the series finale of Bad Buddy. So at the end of episode 11, people were understandably a little bit sad, depressed, upset, however you want to put it, because because Pat and Pran broke up at the end of the last episode. It seems as though their stay at the beach, their stay by the seaside, was kind of like their way of saying goodbye to each other. And the thing is that people didn't necessarily realize it as we were watching episode 11. We thought that, you know, they would just be going away for one episode and then come back, face reality together, and try to resolve the things with their families. But after we saw the preview, it dawned on us, or, you know, I think some people might have realized it as they were watching the episode, but for a lot of us, we kind of realized after having seen the episode that the reason why there was kind of like this subtext of sadness all throughout the episode was because, yeah, it was kind of like their way of saying goodbye to each other. And the preview kind of confirmed that. It seems that in episode 12, or one of the things that we're going to see is that they meeting Pat and Pran, will have spent some time apart. You're going to see each other again at the reunion after some time. It's possible they might not have even been talking to each other in the 3 years after the events of episode 11, which obviously left a lot of people feeling very, very sad. And we're not even 100% sure that we're going to get a happy ending for episode 12. We kind of feel there will be, I think most people do, because if I'm not mistaken, Pioff, the director, mentioned somewhere that or kind of gave a hint that there would be a happy ending. Om and Nanon kind of also said the same thing, but at the same time, Om and Nanon also mentioned that they shot 3 different versions of the ending. I don't know how true that is or whether it was just something that they were saying. And the thing is that Pioff would choose one of the 3 endings, you know. And that's what we're going to be seeing today. So it's possible that even Om and Nanon don't know how the series is going to end, right? I don't think we're going to get a season 2. I'm not 100% sure if that's the route that they're going to take in case we do not get a happy ending. Pioff also kind of mentioned that he's okay with the story ending where it ends up ending. So it might be possible that we won't get a season 2, but I guess we'll only find out either today or after the episode airs. In the meantime, I'm really sad because the series is ending unless they make like some announcement by the end, which again I think is highly unlikely, but we will make it through together, everyone. So the series has technically already premiered. I'm late to the premiere, but I'll head straight into it. Thanks everyone for supporting my reactions to Bad Buddy. And this is the last one, guys. I will catch you in a bit. See ya. Oh my God, 4 years? It wasn't just 3 years, it's 4 years. That means they're really not together because they only have like one toothbrush in the holder. Aww.
Pran's in Singapore? I mean, good for him. I wonder if they've maintained any contact at all with each other in this entire time. I hope they have. I'd be really sad if they haven't. Oh, so he's working in Singapore. Come on, it's Friday. What is our plan? If I finish work early, maybe. Let's go for a party. My boss told me if I come with my date, he will give a bottle of wine. And I think you're gonna find a fake one. His... And I need some help. Okay, it's a fake date. I think... I'm not going alone. Okay, no problem. Up to you. See you, Max. Yes, see you. I mean, I love curly haired guys, so if you're not gonna take him, Pran, I will. Meanwhile, back in Bangkok. ขอบคุณที่เรียกใช้บริการนะครับคุณลูกค้าโอ้ไม่เป็นไรหรอกครับยังไงก็ฝากใส่ซองให้กูสัก 20% ก็พอเอาซองผ้าป่าเอาป่ะผ้าป่าไอ้นู่นสถาปนิกน่ะเนี่ยโอ้สายบุญเดินมาเรียบร้อยสวัสดีครับพี่สวัสดีครับสวัสดีครับอ๋อคนเนี้ยนะวัดวาไม่เคยเข้าขวดเหล้าไม่เคยวางกูอ่ะส่งงานตรงเวลาตลอดนะครับเพื่อนเนี่ยแบบสาราโซล่าเซลล์อ่ะไฟนอล Love that ความชิบหายของพวกมึงในวันนั้นน่ะทำมาหาแดดได้ถึงวันนี้เลยนะเว้ยแน่นอนอยู่เฮ้ยแน่นอนดิอู้ระดับนี้น้องเขาจะรู้ไหมวะเมื่อก่อนมันตีกันแทบตายดูดิตอนเนี้ยนั่งทำงานด้วยกันโอ้โหไม่พูดอย่างเงี้ยกูคิดถึงความหลังชิบหายเลยว่ะไปวันเนี้ยเราไปตีเจ๊สี่กะหรี่รวมน้ำลึกกันหน่อยเว้ยเฮ้ยว้าป่ะไอ้เหี้ยYee. I don't think that's a date though. I think they're just like friends. I don't know. So this is like the same place where Pat brought Pran, like the, what do you call this? The eco-friendly company. So I'm guessing Pat works there now. น่ารักยังไงน่ารักเหมือนเดิมอ่ะเปลี่ยนไปก็ไม่แต่พวกเรานี่แหละมึงรู้สึกแก่ชิบหายแล้วไงว่าถ้ากูชอบใครอ่ะกูอยากทำเมนูที่เขาชอบให้กิน Yeah we're not like it's only been 5 minutes please don't make me cry just yet because I'm pretty sure I'm gonna be crying a lot later like Pat I appreciate you reminiscing about Pran. I really like it, but it's a little bit early to cry. แล้วร้านปามนี่เป็นไงบ้างวะยังเปิดขายเหมือนเดิมอยู่ปะเหมือนเดิมกูก็วิ่งงานส่วนปากูก็ดูอยู่หน้าร้านอะ Oh, so he took on the family business. ตีกันตาย Ah, okay. But then he left. Is that what I understand? Okay. แล้วน้องมาของกูอะเป็นไงบ้างวะWhen did she become your girl? ป้ากูอยากให้กลับมาช่วยทำแต่ว่าเหมือนแม่งอินดี้อะไรไม่รู้ไปทำหนังเว้ยโอ้ nice good for her กันเนาะแต่ตามน้องมึงก็เรียนจบแล้วน่ะเฮ้ยกูไม่ได้กลับมาหาอะไรเลยมันเป็นไงบ้างวะช่วงนี้โอ้โหไปแล้วพวกมึงจะช็อกพอพวกเราจบนะเว้ยแม่งรีโนเวทใหญ่เหมือนฉลองที่เราออกอ่ะแล้วไอ้สาราโซล่าเซลล์เ
ที่พวกเราช่วยกันทำนะเว้ยมึงตอนนี้แม่งรีบูทใหม่เป็นเวอร์ชัน 4.0 ขาดแค่มีบ่อบาดาลอยู่ข้างๆมึงเสียดายเลยว่ะยังไม่ได้ถ่ายรูปเก็บไว้เลยเราแม่งอุตส่าห์ช่วยกันทำขึ้นมาจริงเออดีกว่าเครื่องเหรอเครื่องเหรอไม่เครื่องไม่เครื่องเหรอไม่เครื่องก่อนตีกันตายชิบหายเลยรู้แก่ว่ะโอ้ยเผลอแป๊บๆเพื่อนในรุ่นแม่งทยอยแต่งงานกันแล้วว่ะคณะกูจัดไป2แล้วคณะพวกมึงเป็นไงบ้างวะคณะพวกกูอ่ะนะเออ3โอ้ยแล้วมึงเนี่ยเมื่อไหร่จะแจกการ์ดเนี่ยแม่งลงรูปทีจนกูนึกว่าพรีเวดดิ้งละกูไม่รีบเว้ยเพื่อนมึงนำไปก่อนเลยกูขอแค่ภาพติดต่อก่อนนะกูไม่ต่างจากมึงเลยเนี่ยนั่นไงพูดไม่ทันหักคำกูขอไปก่อนนะวันขอวีซ่าแค่บ่ายโมงโอ้โหกูต้องไปแล้วเหมือนกันว่ะเพื่อนอ๋อ so Korn and Y didn't end up with each other I guess กูก็มีงานต่อโชคดีนะมึงเจอกันพวกมึงฮัลโหลที่รักหรอ someone else lives there now ของเยอะเหมือนกันนะเนี่ยพี่อิงเดี๋ยวพี่เอาอันนี้ไปใส่กล่องอันนี้ก็ได้ค่ะยี่อิงกันป้า they're still togetherมาถึงก็ใช้เลยนะแน่นอนเวรกรรมตามทันไงใช้เยอะอะตอนเด็กๆอะเอาไปเท่าที่ไหวก็พอนะพัทเดี๋ยวที่เหลืออะเอาไว้รถเราเองบัตรไอ้โฮงฝากมาให้อ่ะแล้วตกลงจะไปปะงานเลี้ยงรุ่นอ่ะคนหัวหน้าห้อง so it's a high school it's a high school reunion แล้วอิงอ่ะไปปะไปดิแต่ก็ไม่แน่ใจเหมือนกันนะว่าจะเสร็จงานทันหรือเปล่าเดี๋ยวไงตามไปคิดถึงเนาะแต่จบมาก็ไม่ได้เจอกันเลยอ่ะAw, it's them. ไงมียินทำ MV เชื่ออะไรเนี่ยฮะทำไมไม่เข้างานไปเออมึงรถติดปะโคตรหาที่จอดรถไม่ได้เลยไม่ต่างกับกูเลยพวกมึงแดกแดกแดกใช้กูอยู่ได้พวกมึงอ่ะเป็นง่อยกันไปหมดแล้วปะเฮ้ยดูแม่งดิ so this is their old band I think เมื่อก่อนนะมาเรียน minus prime
กลัวใครมันสกปรกขนาดนั้นวะเอ้ามึงไงเอาคลิปมาไว้ปากกูเนี่ยเออมึงนั่นแหละเออแล้วมึงทำงานอะไรวะตอนเนี้ยกูทำกับที่บ้านอ่ะกูทำต่อจากป้ากูก่อสร้างเออก็ดีเนาะไม่ต้องโอเค I'm so confused so he is working in the family business จริงมันก็มีทั้งดีแล้วก็ไม่ดีแหละมึงเฮ้ยรถเก่ามาเฮ้ยไอ้ปามมานี่ดิ They're not gonna sit next to each other why เป็นไงมึงสบายดีป่ะมาดีมากันนานยังเนี่ยมาแล้วมึงโคตรช้าเลยรู้ป่ะ No hi no hello no nothingมันมองมาขนาดนี้ไปต่อยแม่งเลยป่ะใจเย็นดิสัตว์โตขนาดนี้แล้วมึงทะเลาะกันอีกบางอย่างมันก็เปลี่ยนไม่ได้นะมึง Oh, so the high school friends don't know that they เดี๋ยว they were in a relationship ถ้าอย่างนี้ลูกมึงกับลูกมันก็ต้องเกลียดกันต่อป่ะวะอย่างกับละครเลยมึงแดกจะได้เงียบมึงด้วยตอมสวัสดีสวัสดีสวัสดีเพื่อนทุกคนแหมแต่งตัวกันมาสวยหล่อกันเลยทีเดียวเมื่อวานไอ้นัทบอกกูว่าทีมงานวันนี้เป็นชุดนักเรียนเป็นไงกูแต่งมาคนเดียวเลยหาเลย How can you resist not talking to each other I don't get it I don't get it บรรยากาศงานเลี้ยงคืนสู่ยาวซะหน่อยตอนนี้แม่งคนเหมือนโต๊ะแชร์พูดจริงเกมนี้มีชื่อว่าวันวานยังเหวออยู่เดี๋ยวคุณอยากให้ทุกคนจับผิดภาพดูนะว่าในภาพเนี่ยมีอะไรที่แปลกไปจากชีวิตจริงบ้างแล้วถ้าใครจับผิดได้เยอะที่สุดรับไปเลยที่พักฟรี2วัน1คืน I mean I'm going to need to get away after this episode if you knowI'm gonna be crying through it. Yee! Okay, this music so does not match how I'm feeling right now. Picture of them fighting. Oh, guys, you didn't break up on a bad note. Like, please talk to each other. Is that Pat or is that Om? I have a feeling that's Om. These are only the high school flashbacks. Wait until we get to like the flashbacks of what happened in the series, like that. What the hell? What are you doing, Pat? Thank you.
รู้บ้างมาขอมาขอเสียงหน่อยมาเร็วๆๆๆมาเร็ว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 พวกมึงไปเร็วถึงคิวแล้ว Oh my god, please don't interrupt. We were about to have a moment. Please leave them alone. Oh. กิจกรรมต่อไปจะมีการเล่นดนตรีเฮ้ยไอ้พัดมาถูกต้องโอ้โหตั้งใหม่ซะสูงเลยเอ้าขอเสียงตบมือหน่อย Oh, but they're playing together.Please freaking talk to each other after this. Hey, พวกมึงทุกคนนั่นนี่มานี่นี่ต่อไปนี้นะครับนั่นก็คือสิ่งที่มึงลอยคอกันนั่นเองโอ้ล้อเล่นล้อเล่นเดี๋ยวจะถ่ายรูปกันมาๆๆมารวมตัวกันเร็วๆเร็วๆเร็วๆมองกล้องที่พี่โยมองกล้องที่พี่โยนะเออสามสิบแอคไปเลยพี่โอ๊ะจัดหนักๆเฮ้ยพวกมึงไม่สนุกเลยอ่ะขอบิ้วๆหน่อยดิแบบดีดๆนะ But why are Pat and Pra not standing next to each other? เดี๋ยวพี่โอ๊ะผมขอคนละลอยด้วยคนละลอยด้วยเดี๋ยวผมลงแมงล่างเฮ้ยลงแมงล่างได้ไหมจัดไปให้หลับตาโคตรสวยนะบอกก่อนมึงอะกินหนักสุดแล้วรู้ว่าไหวไม่ได้เว้ยป๊อดเดี๋ยวกูแม่งก็กลับแล้วเจอกันเอาไปไหนรีบไปไหนรีบกลับดิหัวเดินตามไงเจอกันมึงดิเฮ้ยกูก็ต้องกลับแหละเฮ้ยไปพัดมึงเอารถมาใช่ป่ะวันไม่ส่งกูหน่อยดิเฮ้ย oh please talk to each other ไปดิครับIs that it? Please don't leave like this. Oh, I am so freaking annoyed. I don't like this. ถึงบ้านแล้วก็สนุกดีนะ
แต่จริงแม่งมีเพื่อนหลายคนเลยว่ะที่กูไม่ได้เจอตอนกูเรียนจบไปอ่ะกูทักผิดตั้งหลายคนมีอย่างนึงที่กูรู้สึกขาดมากเลยกูแม่งแดกไม่อิ่มว่ะกินไม่คุ้มเลย You forgot more than just that. That's prawn. I hope that's prawn. มาส่งข้าวครับไหนว่าค้างบ้านเนี่ยก็ใจมันเรียกร้องอยากเจอเพื่อนSo have they really been? We know what hungry means in Thai. So they have kept in touch all this time. Oh my god, thank god. หน้าหมอยแล้วเนี่ยยังขี้บ่นไม่เลิกเหมือนเดิมเลยนะจะมาอ้อนให้กูเช็ดให้ก็บอกดีๆก็ได้เช็ดเป็นอยู่หรอเยอะไปแล้วทำไมนี่ของกูเรานี่ยังโกรธกูอยู่ปะเนี่ยอ๋อไม่โกรธก็แค่นัดรอเจอแฟนที่สุวรรณภูมิแต่แฟนเสือเป็นรอดอนเมืองขาไปมึงไปดอนเมืองเมื่อวะ I mean อ๋อใช่ดิคบกันมานานแล้วนี่ใส่ใจกันน้อยลงอ๋อ so they didn't really break up is that what that means ไหนมาอุ่งนี่มาอุ่งนี่โอ้ยอะไรแล้วแล้วในงานเลี้ยงรุ่นอ่ะก็ต้องแกล้งทำเป็นไม่รู้จักกันดิมึงแอบยิ้มให้ใครบ้างอ่ะกูจำได้หมดนะก็เขายิ้มให้กูก่อนปะวะรักยิ้มตัวไหนมันบอกให้กูแกล้งอ่ะนี่ไงไม่หมดทุกคนปะได้ผลปะล่ะเพื่อนกูน่ะโดนแกล้งกันทั้งแก๊งเลยแม่งคงคิดว่ากูกับมึงเกลียดกันอยู่เลยมั้งอ้าวถูกแล้วOh my god, Nong Nao, I'm gonna miss Nong Nao. คนเกลียดกันที่ไหนเขาทำกันแบบนี้ฮะทำอะไรทำอะไรทำอะไรไอ้มานี่เลยมานี่ไปมานี่ไปไหนไปดูเลยมานี่ไปไหนมานี่มานี่นี่ไงไปโอ้Oh, they've spent all this time together. Thank God. Oh, but they've had to hide it. But it's okay. I understand them. I do understand them. ไอ้ตาขีดเนี่ยชื่อไอ้พัดมันเกิดเป็นคู่แค้นกับผมไอ้รักยิ้มเนี่ยคือไอ้ปานคนที่ผมถูกสั่งห้ามเป็นเพื่อนกับมันแต่ก็นั่นแหละพวกเราเป็นเด็กเชื่อฟังซะที่ไหนรู้ตัวอีกทีจากคนที่เป็นแค่เพื่อนกันยังไม่ได้ก็กลายเป็นมากกว่าแค่เพื่อนกันไปแล้ววันนั้นพวกเราเข้าใจแล้วว่าความสัมพันธ์ของพวกเรามันทำให้หลายคนไม่โอเคพวกเราเลยตัดสินใจว่าพันเลิกกับมันแล้วนะโทษป้ากับมานะSo they just told their families that they broke up. And their friends, I remember seeing it in the preview. กลับมาก็ได้มาอยู่กับพ่อกับแม่แล้วเดี๋ยวก็เจอคนดีๆตั้งเยอะนะลูกนะครับพวกเราเลิกกันแบบ official กินข้าวจะได้มีแรงร้องไห้สักหน่อยแม่เลิกกันหาเราอะเชียร์แม่วะจริงปะเนี่ยเฮ้ยไม่ไม่ไงOh, but why knows? ต้องกลับไปเป็นคนที่ไม่ถูกกัน
Yee! Yes! Oh my god. แต่พอหมดวันกลับเป็นคนที่ถูกใจกันเหมือนเดิมช่วยกูดีหน่อยมึงบอกมาช่วยกูไงสักพักเพื่อการแกงที่แน่เนียนของเราเราเลยให้ได้แค่ไวก่อนพาอิงที่รู้เรื่องของเราทางสะดวกแล้วมึงเฮ้ยเพื่อนมึงอะล้อเล่นเรียกว่าพวกผมใช้ชีวิตแบบโลก2ใบไปจนเรียนจบนั่นแหละครับ Oh and they went back to the beach Oh I love this for them พ่อแม่ของเราเหรอครับเขาก็ค่อยๆคิดได้คลายความโกรธแค้นกลับมาเป็นเพื่อนที่ดีต่อกันถอยดีๆแล้วทำไมต้องถอยโอ้ยผมก็อยากให้เป็นแบบนั้นนะแต่ชีวิตจริงอะบางครั้งมันก็ไม่ได้จบแฮปปี้เอนดิ้งไปซะทุกอย่างไปสิครับไปสิครับพวกเราได้แต่ทำใจแล้วก็ทำให้มันเบาๆไปไม่ได้ติดไปโอ้โหโอ้ยไอ้ yes ไม่แต่สุดท้ายโลกของผมก็จบลงเมื่อมันทิ้งผมไปเป็นสถาปนิกที่สิงคโปร์ก็แค่2ปีเองป่ะกูก็ต้องทำมาหากินโอกาสดีเงินก็ดีกว่าที่นี่เยอะกระเป๋าลืมอะไรไหมไม่ลืมแล้วนะพาสปอร์ตก็อยู่ในนี้ละคิดดูดีๆไม่ลืมเช็คแล้วอ๋อ it's the earphone case แค่นี้ยังลืมเลยอย่าลืมตาขีนกูแล้วมั้งไหนงอนไหมจ๊ะAw, friend and friend. คิดว่าแค่นี้กูหายงอนเหรอ Oh, wow! Yes, the armpits. Oh. หายแล้วนะ Bye. แต่ห่างไกลกันแค่ไหนโลกของเราก็ยังใกล้กันเหมือนเดิมมาแล้วนะเดี๋ยวนี้เจอกันที่ลุงต๋องแกว่าไว้เราอาจจะเปลี่ยนโลกรอบตัวเราไม่ได้เราทำได้แค่เปลี่ยนใจเราให้อยู่กับมันได้อย่างมีความสุขเราสองคนอาจจะเปลี่ยนคนรอบตัวไม่ได้แต่พวกเขาก็เปลี่ยนเราสองคนไม่ได้เหมือนกันจัดไปใครหลับตาโคตรสวยนะบอกก่อนI mean, at least they didn't really break up. Yay! Oh my god, I love that. Bung. You what? Hey, you can't eat me, huh?คุณรอมาเป็นปีเสิร์ฟกูอยู่5นาทีอ๋อมันอย่างกันแบบนี้เลยเหรอเมื่อกี้มันตื่นเต้นไปนิดหน่อยพากูไปหาอะไรกินแ
ตื่นเต้นหน่อยเร็วคืนนี้ยังอีกยาวโอ้ยส์ยส์ยส์กูบอกว่าหิวข้าวพากูมาร้านเล่าทำไมเนี้ยมาช่วยอุดหนุนเพื่อนมันหน่อยร้านพวกแม่งอ่ะจะเจ๊งอยู่แล้วโอ้ยปากมึงนะไอ้สัตว์เดี๋ยวมึงจะโดนไม่ต้องนี่เก่ากูเอ้าอ่ะนี่เก่าพวกมึงอ่ะเออชนชนชนมามาเจอกันครับเย้ love this ไม่กล้ากินเลยอ่ะใครจะไปเชื่อวะว่าคนที่เคยตีกันอย่างมึง2คนเนี่ยจะมาเปิดร้านเหล้าด้วยกันคุณถามจริงนะมึง2คนเก๋กันจริงป่ะนะเฮ้ยถ้ามึง2คนไม่มีแฟนน่ะจริงนะเนี่ยเปิดตัวเลยป่ะล่ะเอาปะตอนนี้ปานจะอยู่นี่ยาวๆเลยปะไม่อ่ะนี่เบรกมาแค่สองอาทิตย์เองเดี๋ยวต้องกลับไปทำงานต่อเลยกลับอะไรไม่กลับแล้วมัวแต่ทำงานอ่ะไอ้กอนมันจะส่งการ์ดมาแซงเราแล้วเนี่ยจริงเหรอไม่โอ้มีหน้าช่วงนี้เฟซมันหวานหวานนะใจเย็นก่อนไม่คือน้องเขาอาจจะต่อปอโทกูก็เลยขอมั่นก่อนพุ่งนะเดี๋ยวมันจะโดนเฮ้ยกลัวโดนแทนดิคนแถวนี้เรียนปอโทไม่เห็นมีใครมาเกาะแก่เลยหรือว่ามีแต่ว่าพาไม่รู้แหมใครจะไปกล้ามีล่ะคะบังคับลงรูปคู่ทุกเทศกาลเงี้ยหือเขาจะกล้าเดี๋ยวบ้านเดี๋ยวอ๋อ love that น้องทับอ่ะตอนนั้นอ่ะมีแฟนหรือยังพอดีเพื่อนที่ฝั่งมาถามมาจ้าเฮ้ยยังไม่มีอ่ะค่ะพี่มีแต่ผัวก็พ่อมึงไงไม่บอกเลยแหละเอ้ามึงไม่ช่วยมันหรอใหญ่กว่าใหญ่กว่าไม่สองคณะนี้นะคราวที่แล้วอ่ะทำโต๊ะร้านกูพังไม่โค่นหลายตัวเลยหัวร้อนหรอแต่ว่าแม่งมาเซ็งร้านเหมือนมานั่งชดใช้กรรมเฮ้ยน้องตีกันอ่ะพี่ไม่ว่าแต่ตีกันแล้วอ่ะต้องได้แฟนแบบพี่นะเว้ยโอ้ไม่คุ้มไม่คุ้มเลยปานสวัสดีครับสวัสดีครับเฮ้ยไหนมึงลองพูดมั่งดิเดี๋ยวกูคิดอีกนะอ๋อจริงจริงตั้งนานละโอเคเดี๋ยวมาดิเลยลบเลยลบเลยตอนนี้เลยกูมีร้านที่ยังคิดถึงจัดไหนว่าต้องเกี้ยว3ตัวไงเนี่ย4แล้วเนี่ยกูกิน3ตัวเท่าเดิมอ่ะแหละแต่กูรู้ไงว่ามันจะมีหมาตัวนึงมาแย่งกูแดกสมแล้วที่ตีกับกูตั้งแต่เกิดอ่ะว่าแต่มึงเหอะมึงจะเลิกซ้อเสียงดังสักทีเนี่ยเวลาโซนน้ำซุปเนี่ยนะกูได้ยินเสียงทีมึงนะหูฟังหายไปไม่รู้กี่อันแล้วเนี่ยหายไปหรือเปล่าเนี่ยเฮ้ยเฮ้ยมึงเลิกหมดเนาะแล้วยังไงเนี่ยกลับบ้านป่ะกลับดีแม่กูบอกคิดถึงกูจะตายอยู่แล้วแต่มึงอะกลับแล้วกูไม่ได้กลับบ้านเลยว่ะกูจะเล่ามาฝากปามด้วยนะฝากไปให้ด้วยไปได้ I wonder if the family issue is going to get resolved before the end of part 4 kind of doubt it but we'll see ไปกลับบ้านกันเถอะโชคดีนะเพื่อนเฮ้ยเดี๋ยวไ
ยี่ขอตุนไว้หน่อยยัสยัสไปOh my god, it's the last part, guys. It's part 4. ไม่เป็นไรเดี๋ยวพาช่วยคนละนะทำเถอะนะขยันขยันก้าวดีแล้วลูกเอ้ยลูกสาวมากินผลไม้กันจ้าคุณขมาไม่ป้อนหน่อยวันหน่อยขนมในตาหวานนะเดี๋ยวเดี๋ยวกินเดี๋ยวกินนะแป๊บนึงพี่ปานนี่สวัสดีครับป้าสวัสดีครับมาสวัสดีพาสวัสดีเองด้วยกินข้าวมาอย่างลูกยังเลยมาอุ้ยก่อนกินข้าวอ่ะขอกอดหน่อยดิมาคิดถึงมาเป็นไม่ต้องเลยมึงไม่เอาอะไรแต่พอดีเพื่อนพัทเขาเพิ่งกลับจากเมืองนอกอ่ะเขาก็เลยซื้อเหล้ามาฝากOh, he knows it's from Pran. He knows. He knows. They're probably aware that they've been together all this time. Oh, lao no do it, nia. Yung phak le ya. Mai mi khai kin dok ma kin ek na. Oi, ing kin duai kha. Dai loi luk. Dai loi. Phak kin duai di. Jing a. Jing. Phak ko kin duai pho pha to ne. Bao bao noi lao a. Dai loi ek. Chi la ani ani nia. Ing na khanom na.เปรี้ยวปากเลยนะเนี่ยอ่ะปลาเนี่ยผัดตักให้อิ่มแล้วอิ่มแล้วนิดนึงอ่ะคำหนึ่งคำหนึ่งกินแค่นี้อิ่มแล้วจะหมดแล้วเนี่ยไปพามะเขือสักลูกไว้จะได้แข็งแรงแข็งแรงเฮียกินก่อนเถอะตักไปให้ยังไม่กินเลยงั้นเฮียตักให้เองนี่ก็ยุ่งเอาไปหมดอ่ะตัวเองกินให้หมดนี่ผัดกินไปเยอะแล้วยังไม่กินเลยตักให้กินอ่ะเออปลาจำเรื่องสาระที่ผัดเคยบอกว่าที่มหาลัยอ่ะตอนเนี้ยโครงการผ่านแล้วนะเหลือแค่ล็อกเทคเขาเสนอราคาไฟนอลให้พัดอะเยี่ยมโหแบบนี้ต้องฉลองลูกมาพาจัดมาเฮียไปมาเรื่องอย่างนี้ไวเลยนะแหน่ใครจะกินบ้างอะเมื่อกี้เชิญฮะได้ฮะมาก็ยกมือเลยลูกพัดขอนิดนึงนะได้เลยลูกวันนี้ต้องฉลองได้ขอนิดนึงไหมกินน้ำเปล่าไม่หมดสำหรับพัดป๊าล้างคอฉลองกันหน่อยผัดยิงคนเดียวก็ได้ขอหน่อยดิกินเปล่าไหมครับเฮ้ยลูกค้าโทรมาเดี๋ยวผัดมาล้างจานให้นะขอไปคุยก่อนไม่เป็นไรเดี๋ยวพาเคลียร์ให้ I'm pretty sure that's Pran calling ฮัลโหลเป็นอย่างนี้ตลอดตั้งแต่อยู่หอนะมาก็หูให้พาทำทุกอย่างซักทุกอย่างยันบ็อกเซอร์อ่ะคือแบบว้าสุดวายนะให้หนูช่วยค่ะขอบใจมากนะลูกดีจังเลยเห็นไหมพะเหมือนมีลูกสาวสองคนเลยดีจะตาย I love that ink is there I love that ink and pa are accepted by the family, at least. That's from Pran. You know it's from Pran. Yes. I mean, it's a start, I guess. It's about time they started. เออแม่โครงงานของปาน่ะได้ขึ้นตรงมารีน่าเบย์ด้วยนะจริงเหรอเป็นอะไรมาของเขาเลยเฮ้ยดีมาลูกเฮ้ยลูกพ่อพี่ดังใหญ่แล้วมั้งเนี่ยอีกหน่อยนะมีหวังค่าตัวพุ่งกระฉูดแน่เลยแม่นั่นน่ะสิหาตัวจับยากเลยนะเนี่ย
ไม่ขนาดนั้นแม่เออนี่ปานกินมะม่วงไหมวันก่อนเฮียชัยเขามาเยี่ยมเขาเอามาให้อร่อยอร่อยลูกเอานี่แม่นู่นโคตรแพงเลยอะจริงป่ะแล้วเฮียชัยเขาเป็นไงบ้างอะอุ้ยสบายดีลูกน่ารักแบบน่ารักมากเสียดายปานไม่ได้เจอพ่อกีตาปานอยู่ไหนมาแล้วครับมาเจงอยู่ชิมห้องเก็บของไปอะไรกันไม่มีอะไรว่าลูกคุยอะไรกันไม่มีอะไรก็น้องน้องอร่อยไหมจิ้มน้ำปลาหวานด้วยน้ำกินหรอกินแต่เดี๋ยวแม่มาแม่ไปเตรียมที่นอนให้ปานก่อนนะพ่อนะคุยกันไปก่อนสองคนอย่านินทาแม่ล่ะไม่นินทาหนูว่าอยู่ที่เดิมแหละเขาไม่เก็บไปนานแล้วแม่ไม่ได้เก็บไปทิ้งไม่หรอกดูเองแพงแล้วพ่อOh, so he got the neighbor's mail. At some point, they manage to come to some forgiveness for each other. Or at least Pran's mom forgives Pat's dad. I mean, it's no small thing what Pat's dad did, but, you know, forgiveness is for you. It's not for the other person so much, right? It's so that you can move on.ครับเดี๋ยวผมรีบทำใบเสนอราคาแล้วส่งให้พรุ่งนี้เลยครับได้เลยครับโอเคครับสวัสดีครับOh, they're gonna find out. I mean, they probably know. God.
โอ้เต็มหัวแล้วเนี่ยโอ้ไม่ได้ปีนนานกระแทกไปหนึ่งทีสมเมื่อไหร่อ่ะเมื่อไหร่กูจะได้เข้าทางดีๆเหมือนคนอื่นเขาบ้างวะไม่ต้องมาทางคนอื่นเขาพูดแบบนี้เหมือนกูขึ้นอีซี่พาสมาตลอดเลยก็ได้ปะจ่ายแบบตลอดชีพด้วยถ้าไม่ใช่มึงเนี่ยกูไม่ให้เข้านะโอ้โอ้ my god is that the ending music already no โอ้ don't make him jealous Fran please no มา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 ฟังเพลงอะไรฟังเพลงอะไรมาเล่นให้ฟังจะเล่นเพลงอะไรกูฟังจะเพลงไหนล่ะผิดเนื้อ Oh I mean Oh Oh How งั้นหนังมันสนุกTheir parents finally approve. It might be in secret, but they do approve. ทีตอนมาละมาได้ทีตอนจะกลับละสำออย I wish they would say it out loud though. ยังไม่กูค้างนี่ But okay. แม่กูอยู่รู้แล้วนะกูมาทางรัดอ่ะกูกลับทางรัดก็ได้เอาไปดีนะฮัลโหลฮัลโหลนั่นใครครับแคปเพื่อนครับเพื่อนแคปเพื่อนหรอครับเพื่อนก็ใช่สิครับคุณไม่ได้บอกใครนะครับว่าผมนั้นเป็นWell, not quite true. Ink and Pa and Corin and Y, no. Oh, it's the end. Oh.ของโปรดกูชาเย็นกูด้วยกีฬาอะไรที่เราแข่งกันก็วิ่งดนตรีต่ออนุบาลสองเพลงแรกที่กูแกะกีตาร์ได้เหลียงส่งเพลงแรกที่เราร้องด้วยกันแค่เพื่อนมั้งพิษเพลงชาติตอนอนุบาลเนี่ยโอ้โหเยี่ยมนับด้วยเหรอวะกูเกิดที่ไหนลัคนาอะไรเกียรติเฉลียวอะไรเข้าไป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 เข
กูว่าเรามาเปลี่ยนกฎกันไหมว่าเอางี้ใครตอบผิดโดนหอมแก้มคือแรกที่กูไปนอนห้องมึงวันที่เท่าไหร่อ๋อ2 12อะไรพี่24เมษายนแล้วกูเกิดที่ไหนกูจะไปรู้มั้ยOh my god, I love this. Pat. Oh. อะไรฮะเปลี่ยนกฎเปลี่ยนใครตอบถูกทำอะไรคนหนึ่งก็ได้โอ้กูเชื่อป่านเนี่ยอยากทำอะไรกูอ๋อYes! Yes! มึงได้ยินเสียงอะไรวะอะไรวะหายคบตัวอยู่ไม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 ่เสียงเพลงเพลงอะไรวะนู่นคิดแต่ไม่ถึงคิดคิดแต่ไม่ถึงเธออ oh. นี่ไงคิสแล้วแล้วก็ถึงด้วยตากูบ้างนะกูชื่ออะไรพัดทุกลองโทษกูดิอ๋อเดี๋ยวกูดูนะไหวเหรออ๋อช่วยทำให้กูขอชีวิตหน่อยดิโอ้ยยัสโอ้ยยัสตรงนี้เหรออ๋อOh, yes, honey. Oh my God, I love this. Leo. Wow. Yes. Oh.เร็วไม่ใช่แบบนี้ยอมแล้วเร็วเลยไอ้ปานแล้วกูยอมแล้วพูดดีๆกับกูสิปานมึงจะให้มันจบแบบนี้ไม่ได้นะเรียกว่าอะไรนะเรียกว่าอะไรนะเรียกว่าอะไรเรียกดีๆเรียกดีๆเรียกดีๆนะเรียกว่าเรียกว่าเรียกว่าอะไรที่รักขาขาOh, yes, yes. Oh my God. Oh. Oh my God. Yeah. Oh.Oh my God, I love this. Yes. They're happily together. Oh my God. Oh my God, it's a wrap, guys. It's the end. I thought I was going to be crying the entire episode. Thank God we had like a lot of sweet moments. But that whole thing after we saw Pat and Pran's parents accepting that they were together,I mean, even if we didn't see them actually tell Pat and Pran, but still they finally were accepted by their parents, and that's all I wanted for them. I'm so happy for them. I'm really happy for them. And you know, like even if they did what they had to in order to keep their relationship alive, and in order for that, they did what they had to stay together.Which is to kind of like keep it a secret from their families, with the exception of Inkpa, Court, and Y. But they just had to do it, and they were successful. And now finally they've gotten acceptance. It's the perfect ending. And they're just, you know, at some point I really can see that they will be
together out in the open with their families, fully accepting them. Like even, I mean, we saw some scenes where even Pat's dad and Pran's mom were kind of like less irritable around each other. So there's really a lot of hope that we were left with at the end of this episode. It was an impeccable series. It was an amazing ending. And that's all I have to say about it. Like, thank you for joining me and all of my reactions. This is forever gonna be a classic series. It's a classic series. And I'm gonna keep rewatching it over and over again, as I'm sure all of you will as well. And yeah, thanks everybody for watching my reactions. Have a great weekend, and I will catch you in the next one. Take care, everyone. Bye.